আমি আবার খাইমু। তুই তোর বাপর ঘরো আয় মারে। ও ভাই, দেখো চাইন, উদান আর মাদান ঘুমাইরা যেন। এ রে, নামাজি রে নানি। হুনরায় নি? ইদর আর কয়দিন বাকি? এ রে, হ্যাঁ? উঠো, যাই দিকে যাচ্ছেন তুমি, নামাজি যাই নানি। এ কিতা কইবি? আজান অই গেছে। পানি আন, পানি আন, রুশান, রুশান, পানি আন। আল্লাহ। আল্লাহ, আজান অইছে, কইছে, পানি দিতে লাগবে। ও হুনো চাইন মা, তুমার কিতা মাথা কাম করের না নি? মাত্র জোহরর আজান অইছে। এ কিতা কইবে? এখনো জোহর অইছে নি? হে বান্দি, তোরে নু কইছি, এক ঘুমে মুগরিব অইতো। তে তুই আমারে অখন ডাকিয়া মজাক করলে কেনে? এরে হুনো, আস্তা দিন ঘুমাইলে রোজা অয় না। তুমার ইতা রোজার লাগি আল্লাহ কুনু ঠেকাত নাই। হুনো বান্দির মাত, আমি কত কষ্ট করি রোজা রাখি আমার আল্লারে দিলাম। তুই আমার রোজারে অবহেলা করলে কেনে? তে কিতা করতাম? রোজা রাখি আস্তা দিন খালি খেটখেট করো, আর যেমন মানষে রোজা রাখের না। রাখে, ওই যে আমার লাখান অত গরম রোজা কে রাখে? ইদর আর কয়দিন বাকি? কেনে? অখন মাত্র তিন রমজান চলে। ও আল্লাহ, ই মাথা যাইতা না, আমি জানে আর জানে না। জানে জানে না, তে খাইলা অইয়া। এরে কদম ফুট, আমি তোর বাপর লাখান নায়। রোজা রাখিয়া মুখ ফুটা করি বেরিতাম। মুখ এখান খাইলে তোর বাপর ফুটা। এরে হুনো চাইন, আমার বাপ তুমার লাখান নায়। রোজা রাখিয়া অতিরিক্ত মাত মাততা। অইছে কই ইমাম সাবর ফুড়ি অত হাদিস দিতা। বুঝছো তুই? ইদর আর কয়দিন বাকি, অখান তো আমারে জানা পারলে। আরো 27 দিন বাকি। হে, এখনো 27 দিন বাকি? এক ঘুমে 27 দিন এমু। অইলে তুই বান্দিরে ঘরো হামাইতে না, বাড়িয়ে যা, বাড়িয়ে যা, তুই রাম গেটু। কিতা লাগি রাখতে? আল্লাহ মাবুদ, ই কি জাত মানুষ? রোজা রাখিয়া পাগল অই যাইন একবারে। দেখো চাই বাসুটা, আজকুর দিন যাইতো কিলা, জোহরর অক্ত ডাকিয়া তুলি লিছে। খরাপর ফুড়িরে কইছি বুলে, এ একবারে মুগরিবর অক্ত আমারে ডাকিয়া তুলিছে। ফতাওয়ালা ঘুমাইছি, মুগরিবর অক্ত উঠলে আর খবর কইতাম পারলাম না অনে। তুমি ওগো মাই, মরতা উঠতা নাই, বুঝছো নি? জেলা রোলা রইলে। একটা বেটায় তুমার বাড়িত আইজ পর্যন্ত চাইলো না। আমি কিতা করতাম তে? আমার কপাল, একটা বেটাইন্তে যে আমার বায় চাইলো না। বুঝছইন না আপনে? আমি মানষর বালা চাই, মানষে চায় না বালা। কিতা করবা? ইতারে, পানে ভরা মতই। কান্দো দেখি ভ্যানিটি ব্যাগ। বেটিন্তের দায়িত্ব নিলি কিনা ইতা? মামু, তাইনরে বেটি কইয়া নিচে ফালাইবা না বউ। তাইন কিন্তু আমরার এলাকার এক তুফান নু। ও মাই, মাই, মাই গো মাই। তুমি আমারে চিনো না নি, আমি সিতাই। বালা করি চিনরাম, তুমি যে সিতাই। রোজা মাসো কই যাইতায়? যাইতা আবার কই? তাইন গাঁও চক্কর দেইন। এই, তুই মাতিস না, তুই মুখ বন্ধ কর। আগে আগে মাতস কেনে সবতাত? তানরে আমি বালা করি চিনি। তাইন আস্তা জীবনর ওই গাঁও ফাঁকাউরি। বুঝছস? তে তো তুমার জানা আছে। তুমিও তো আমারে প্রস্তাব দিলাইছলা বিয়ার। আমি মানছিলাম না এক কটাইর লাগি। এই, মামুজি, নাইস্টু কাইস্টু পাইস। বেটে মুখ খুললে বাঁচতা পারতা নায় বো, বুঝছো নি? সবই ধরাত আছো। এই বেটা, তুই ইতা কিতা মাতস? মুখ বন্ধ কর। ওগো, তুমিও মুখখান বন্ধ করিলাও। তুমি মুখ বন্ধ করো। তুমি আমারে গাঁও ফাঁকালি কইলা কিতার লাগি? Good, good, good. কথাত কিন্তু যুক্তি আছে মামুজি। আপনে পয়লা কিতা কইরা? আমারে বানে পড়া মতই। আমি বেটির ব্যাগ বই করি কিতা আমার ইজ্জত সম্মান নাই? বেটিরে কইরা গাঁও ফাঁকালি, আপনার তো কথাটা, আপনার মুখতন বারাই গেলে, ইতা কথা কউক্কা চাইন মামুজি। আচ্ছা রে বাবা, তুমরা দুইওজনে মাতানি আমার ভুল অইগেছে। যাওগি তুমরা, কই যাইতায়গি, যাও। হ্যাঁ, গুলে মালে গুলে মালে পিরিত কইরো না, হা মামুজি। গুলে মালে গুলে মালে পিরিত কইরো না। যাগি, যাগি। আর মাতিস না। হ্যাঁ। যাইমুগি। সিতাইর সামনে কুনু বেটাইন্তর টাইম নাই। আয় চল। বুঝিলিছি, আমি বুঝছি, সবটাই বুঝি, মাতি নাকি, বুঝছইন নি? দেখরায় নি আলো, আমার অত বড় ডাকাতি কে করছে? আমি অতটা ডিম দিয়া চুঙ্গা বওয়াইছি যে দুই দিন বাদে আমার মুরগিয়ে লইয়া বার অইতা। কুন চুরর ঘরর চুরে ই কাম করলা? আইজকে আগ ফাতাই আইলে দেখবায় নে করি কিতা। এই কিতা বে, কই যাইতে? এরে তুমি আইছো নি? আমি জুঙ্গা বওয়াইছি অতটা ডিম দিয়া, বুঝছো নি? দুই দিন বাদে মুরগিয়ে ছা লইয়া বার অইতো, একটা ডিম নাই, কুন চুরর ঘরর চুরে নিছে গিয়া। সুনারি, সুনারি। হুন, আইতে না আইতে রোজা মাইয়া দিন, আমার রোজা মুখো, ই খানোখা তহমত আমার উপরে তুলিস না। ইঙ্গিত দিয়া কারে মাতিরে, আমি তো বুঝরাম। আমি কইলাম চুরর কথা, তুমার উপরে দি না, অখানে তো তুমি কাম করছো না নি? খবরদার, তুতা বাড়ি আইবে না। কিতা কইতে চাইরে? আমি তোর ইতা দেখছিও না। এরে, তুমারও তো সে তো ধরে কেনে বুঝলাম না। ঘরো তো তুমি আর আমি থাকি, আর তো কেউ থাকে না। আমার তো সন্দেহ অর তুমি নি নিয়া বেচিলিলায়। এরে মনাইর বউ সেলিনা, ডেলডেলা মুখ আর বেলবেলা মাত মাতিস না, খবরদার কইলাম, বুঝছস নি? তোর যে মুরুগ যে বুয়াইছস, বুঝছস নি? মনে হয় মুরগে কুন্টা করে তারা নিজেও খাইলছে ডিম, বুঝছস নি? আর ই যে বৈশাখ মাইয়া ডাক পড়ছে না নি, ইতা ডিমও ভুল অইগেছে। এরে হুনো, ইতা তুমার বেলকির মাত নানি বন্ধ করো, বুঝছো নি? এখনো বৈশাখ মাস আইছে না, আমি আমার বুঝিয়াও ডিম বুয়াইছি। আর মুরগে যদি ডিম খাইলিতো শুকলা তো থাকতো আছিল, জুঙ্গাত নাই। তে তো তুমি কুন কাম করছো, হাছা কথা কইলাও। ইয়া মালিক, ডাকাতিতে তো জুনেদে হাছাউ কইছে ডিম বুলাই। ই কাম কেনে করলাম বা শুনা, 2 টেকাত লোভ করিয়া না তো দুই দিন বাদে বাচ্চা দিল নি। এরে, তুমি কিতা চিন্তা করো? তুমার তো আবার আমল খাইছত বালা না, আতাআতির অভ্যাস আছে। হায় রে হায়, চিল্লাইস না। সব জিনিস খালি চিল্লা। আমি তোর ডিমও দেখছি না, কিন্তু একটা জিনিস রং করিস। কিতা করছো? গত কাইল রাইত প্রায় তো কুনু মানে কইব গিয়া 3টা। তুই খালি পেশাব করি আইয়া হুতিছস যখন, এর বাদে তো আমি ঘুমাই গেলাম, কইতে পারি না। ওয়াল্লা গো, আখতা দেখি নি চুরু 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 শব্দ, কই কে রে চুর হামাই গেল নি। বাদে চাইলাম, চাইয়া দেখি চুর না। দেখা যায় কি জানোস নি? ও যে কালা উলো ওগু, ও গেট জুঙ্গার থাকি ডিম একটা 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 করি লইয়া লইয়া বারো। কিন্তু আমি আগে আটকাইতাম চাইলাম, কিন্তু পারছি না। আমি আক্কা চেষ্টা করছি, কইতাম, "এই, দূর, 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 ছে, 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 ছে।" তোমার মুখে দিয়ে জবান বার না, বুঝা গেছে আমারে জুয়ো ধরিয়া রাখি। আমি বুঝলাম না তোমার মাত কথা। বিলাইয়ে যদি নেয়, এর বাদেও তো ঘরর কোনাত বাধা থাকার কথা। ই বিলাইয়ে অন্তনে লইয়া গেছে কি বার আরো কুনবায় দিয়া। একটা একটা করি হকলটিন লইয়া গেছে গি নি? প্রতিদিন যদি একটা করি নেয়, তাইলে তো তুই যেগুন পাইছিস, এগুন তো প্রতিদিন একটা একটা করি নিলে তো আমি গনলে তো পাইলাম না, একটা দুইটা কমছে, ই তো একবারে লইয়া গেছে গি। এ রে, জানে ওলান কোন নানি রোজা যেগুন রইছে নি, ওগুন ছাত্তি দি বাড়িয়া তোমার ফিরসার রাখিলতাম, বুঝছো নি? বেশি মাতিল যায়। এমনি তো রোজা মাইয়া দিন আমার মুখে দি মাত বারো না, ছয়বার বাড়ি কার এরে হুনো, রোজা মাইয়া দিন রোজা রাখিয়া কইরাম, যদি নিয়া থাকো আছায় আছায় কইলাম, নাইলে আমি মসজিদো 20 টেকা দিমু। হেই, 20 টেকা মাটান দিস, ও স্কুলে যাইবি, তেরাবির যখন যাইবো না, আমি তোমার হাতে দিতাম না, আমি নিজে নিয়া মসজিদো দিমু, কি দি মানজিয়া। খারাপর ফুড়ি, মসজিদে গিয়া হামাইও না তুমি। তুমি যদি মসজিদে গিয়া যদি হামাও, মানষে কিতা কইবা? এ মনে হয় ও মসজিদো আইছে, বুঝছো নি? আজকে আমি ইফতার বাদে যখন যাইবো না নি, তেরাবির, তখন আমারে 20 টেকা দিও, তেরাবির দিয়া আমি মুল্লা টাইম দিও। আচ্ছা, দিবায় তো না খাই দিবায়। ধরো তুই আই। আচ্ছা, হুনো, হুনো, ইতা বাওয়ালি মাত মাতিও না, ইফতার তো রানছো নি? রান্দিতাম, ও চানা সিদ্ধ বওয়াইছি। আচ্ছা, যাও, যাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ডিম চাইতে মরি যাবে, খান যে যাবে, যা। নয়া মুরগি মনে করছিলাম, চা 2 দিন বাদে লইয়া বারইবে, একটা একটা করি যদি চাও বেচতা 300-400 টেকা পাইলে না, আও করো। ওগুনে, ওগুনে। কি বলে, বালতিটা পড় গিয়া, গোসলটা করি লাই।